కాలం ఏదైనా సరే ఎండలు జనాల్ని హడలగొట్టేస్తున్నాయి. ఈ నేపథ్యంలో మనుషులే కాదు ప్రకృతి సైతం కన్నీటి గీతాన్ని ఆలపించక మానదు. ఈ మేరకు సోమిపల్లి వెంకట సుబ్బయ్య రచించిన గీతాన్ని నేటి కవితా శీర్షికలో అల్లక తాతారావు గళం ద్వారా ఆస్వాదిద్దామా? కిలకిల రావాల ఆ సందడి ఏది, తుళ్ళింతలతో ఎగిరిపడే చేపల ఆటలేవి. కిలకిల రావాల ఆ సందడి ఏది, తుళ్ళింతలలో ఎగిరిపడే ఆ చేపల ఆటలేవి. సంగీతాన్ని తలపించే నీటి సవ్వడి ఏది, వేలాది మైళ్ళు రెక్కలు తెడ్డుగా ఆకాశాన్ని ఈదుకుంటూ సరస్సులపై వాలి చెరువు వాకిలిపై ముగ్గయ్యాయి. వేలాది మైళ్ళు రెక్కలు తెడ్డుగా ఆకాశాన్ని ఈదుకుంటూ సరస్సుపై వాలి చెరువు వాకిలిపై ముగ్గయ్యాయి. రెక్కలు విప్పని అమ్మనపు కలలు విరిసే మంత్రసాని ఒడి ఈ ఏరు. రెక్కలు విప్పని అమ్మనపు కలలు విరిసే మంత్రసాని ఒడి ఈ ఏరు. పాపం ఇప్పుడు నిరాశతో కన్నీళ్లు పెడుతున్నాయి. పాపం ఇప్పుడు నిరాశతో కన్నీళ్లు పెడుతున్నాయి. గుక్క తడవదు, ఆకలి తీరదు. చెమ్మని తోడే ఉష్ణరేఖ, చెమ్మని తోడే ఉష్ణరేఖ కొల్లేరు గుండె తడి నార్పుతోంది. ఓవైపు మాడిపోతున్న పక్షుల శవాలు, ఓవైపు మాడిపోతున్న పక్షుల శవాలు, మరోవైపు నిర్జీవమైన చేపల గుట్టలు. ఏరులోకి వచ్చి చేరే నీరుకు మార్గం మృత్యువవుతోంది. ఏరులోకి వచ్చి చేరే నీరుకు మార్గం మృత్యువవుతోంది. ఉప్పు నీటి కయ్యల్లో నీరు స్వార్థపు ఆహారంతో చెరువు చేస్తున్నాయి. ఆశ రసాయనమై విషం విరజిమ్ముతోంది. ఆశ రసాయనమై విషం చిమ్ముతోంది. సందట్లో సడేమియాల ఆక్రమణలు, కాలుష్యపు విషం ఇంకా ఎన్ని జీవితాలను శాపగ్రస్తుల్ని చేస్తుందో. కాలుష్యపు విషం ఇంకా ఎన్ని జీవితాలను శాపగ్రస్తుల్ని చేస్తుందో. భగభగ బాణుడు ఇంకెంత ప్రతాపం చూపిస్తాడో, భగభగ బాణుడు ఇంకెంత ప్రతాపం చూపిస్తాడో. ఇప్పుడు ఒక కన్నీటి పాట.